안녕하세요, 치유입니다. 한 주 동안 잘 지내셨나요? 이제 장마도 지나고 본격적으로 여름이 시작됐어요. 여름이면 또 물놀이 해야 되잖아요. 그래서 계곡이 좋은 캠핑장이 있다고 그래가지고 찾아왔고요. 본격적으로 놀기 전에 일단 텐트부터 먼저 칠게요. 짜란! 새로운 뉴 텐트입니다. 이 거는 처음 써보는데 나쁘지 않네요. 여기 위에 이렇게 메쉬창 있고, 이거는 메쉬창도 이렇게 열 수 있구나. 비 오는 날 돔 텐트도 하나 있으면 좋을 것 같아가지고 그런 마음에 중고 구매를 했는데, 한 번밖에 안 쓰셨다 그랬는데 상태는 막 그렇게 좋은 편은 아닌 것 같아요. 보면은 이렇게 얼룩이 여기저기 묻어 있고 사이드 스트링도 끊어져 있더라고요. 풀려 있는 건가? 캠핑을 하시는 분이 파실 거라서 조금 제가 꼼꼼히 안 살펴봤는데 꼼꼼히 살펴볼 걸 그랬어요. 모기 있어. 막 간지러운 느낌.
약간 이상한데 대충 된 것 같아요. 많이 이상한데? 중요한 것만 꺼내놓고 나머지는 일단 놀고 와서 해야겠어요. 지금 너무 더워. 짜란, 물놀이 하려고 물안경도 가지고 왔어요. 제가 물속에서 눈을 못 뜨거든요. 이렇게. 그리고 물놀이 할 옷이랑 씻을 거 옷 갈아입고 올게요. 바꿔 입고 왔어요. 짜라란. 얼마 만에 물놀이 가는 거야. 저번에 정읍 갔을 때 너무 더워가지고 계곡 들어가고 싶었거든요. 근데 오늘도 날씨 더워가지고 물놀이 하는 재미가 있을 것 같아. 우와, 물소리 들려요. 물 엄청 시원한데? 들어오니까 갑자기 추워졌어. 저쪽이 엄청 깊다. 물살이 빨라 보여요. 물살이 너무 세요. 물살이 너무 세서 깊은데 잘못 들어가면 휩쓸려 내려가겠어. 아, 미치겠어. 물이 되게 처음에 들어갔을 땐 차가웠는데 놀다 보니까 하나도 안 차가워요. 이거 자꾸 물 들어와. 아, 아니다. 숨 쉬는 걸 달까? 오늘만 4번.
물에 들어갔다 왔더니 훨씬 시원해요. 근데 생각보다 유속이 세가지고 잘못하면 어른도 위험할 것 같기는 했어. 그치만 정말 좋은 물놀이였다. 물고기가 엄청 많던데요? 맥주 너무 맛있어서 눈물 나. 아. 여기가 다 좋은데 나무가 많아서 그런가 모기가 있어요. 저번에도 캠핑 갔다 와가지고 모기 한껏 물려서 여기 발 보이시나요? 장난 아니죠? 여긴 지금 방금 또 물렸나봐요. 여기도 말하고 있는데 공격하기 있기 없기. 진짜 악당도 변신 시간에는 공격 안 하는데 너무해. 바토닝 나이프 샀어요. 부시크래프트를 하거나 그럴 거는 아니긴 한데 그래도 있으면은 쓰지 않을까요? 그리고 요거 해보고 싶었어요. 생각보다 힘드네. 안 빠져. 이건 포기. 장갑 껴야겠다. 이것도 아무나 하는 건 아닌가 봐. 생각보다 힘들다. 그거 아세요? 오늘이 중복이에요. 아까 신나게 물놀이도 했고 오늘이 중복이기도 하고 삼계탕을 좀 끓여볼까 해요. 삼계탕. 제가 원래 국물 있는 요리를 별로 안 좋아하거든요.
근데 딱 예외인 게 뭐냐면 삼계탕이랑 사골 들어간 거는 국물이지만 좋아합니다. 저 혼자 먹을 거라 가지고 일부러 닭은 조그만 걸로 사가지고 왔어요. 날개. 속은 다 씻겨져서 나온 것 같은데? 뭐야? 나무? 있는데 다른 거 하면 되지. 호롱은 예쁘고 다 좋은데 고장이 너무 자주 나. 그냥 소토터치가 불을 붙이기 어려운 건 아니었을까? 님들 소토터치 왜 쓰는 거예요? 뭐야? 뒤집어주고 싶은데 눈이 너무 매워. 저 큰 그릇 가지고 올 걸 그랬다. 여러분, 저는 요새 우드카빙의 맛이 들렸어요. 이게 원데이 클래스에서 만든 수저예요. 제가 깎아서 만들었습니다. 저는 온라인으로 재료 신청해가지고 저 혼자서 만들고 있는데 아직은 숟가락이라기보다는 약간 부지깽이 같은 느낌이야. 요새는 요거 틈날 때마다 깎고 있고요. 근데 요거 깎고 있으면 시간이 너무 잘 가요. 와, 맛있겠다. 으쌰. 삼계탕이 완성되었습니다. 엄청 잘 익었어요. 헉, 이거 봐, 뼈 싹싹 골라지는 거 봐. 어, 진짜 맛있다. 우와, 대박이다 진짜.
이건 맛있다. 비닐 장갑이 있었으면 좋겠어요. 이런 거는 손으로 들고 뜯어야 되는데 비닐 장갑 깜빡해가지고 집게로 뜯으려고 하니까 맛있는데 조금 손이 많이 간다. 잘 먹겠습니다. 여러분도 중복 맛있는 거 먹고 몸 건강하십시오. 요거는 저번 주에 그 막걸리 엑스포를 했었어요. 양재 AT 센터에서. 또 막걸리 엑스포 이런 거 하면은 못 참지. 막걸리 엑스포 참가해서 부스 다 둘러보고 맛있어가지고 사가지고 온 거고요. 맛있더라고요. 근데 닭고기에도 잘 어울린다. 아. 안녕하세요. 모기 기피제가 효과가 있기는 있나봐. 어제 저녁에 바르고 있는 동안에는 하나도 안 물렸어요. 근데 오늘 아침에 이제 약효가 다 하고 요 앞에 계곡 나가자마자 바로 물렸습니다. 혼자 쓰기 딱 좋은 쉴터인 것 같아요. 둘이서 쓰는 것도 괜찮을 것 같긴 한데 여유 있게 쓰려면 혼자가 제일 좋은 것 같습니다. 아, 배고파. 아침 식사는 어제 남은 국에다가 밥 말아 먹어야겠어요. 아, 배고파. 아침을 먹고 더 더워지기 전에 빨리 철수하고 가야겠어요. 여러분, 더우니까 강제적으로 사람이 부지런해지는 것 같아.
아 뜨거. 뜨겁지만 맛있네요. 맛있다. 김치도 있었으면 더 맛있었겠다. 다 밤나무래요. 9월 말이나 10월 이때쯤 되면은 땅에 떨어진 거는 마음껏 주워서 구워 먹어도 된다고 하셨어요. 근데 지금은 아직 덜 익어가지고 이렇게 초록초록해요. 가을에 한 번 더 와야겠는데. 이제 더워지고 있어요. 본격적으로 해 뜨기 전에 빨리 정리하고 가야겠습니다. 어제 가지고 온 우드카빙은 많이 못했어요. 하다 보니까 삼계탕이 다 돼가지고 그래도 어제보단 좀 덜 부지깽이 같죠? 이제 여기 옆에 이렇게 더 얇게 해서 팔 거예요. 이렇게 다 완성하면 보여드릴게요. 정리를 다 마쳤습니다. 저는 이제 다시 일상으로 돌아가 보겠습니다. 잘 놀다 갑니다. 시청해주셔서 감사하고요. 다음에 또 봐요. 안녕.